안녕하세요, 레이첼입니다. 오늘은 뉴질랜드 여객기 케이크를 만들어 보려고 비행기 부관 평면도를 종이 위에 그려보았습니다. 여객기 날개와 엔진이 될 부분은 두꺼운 종이 하드보드지에 설탕 아이싱을 밀대로 얇게 밀어 날개와 엔진 전체에 붙였습니다. 이때 설탕 아이싱이 종이에 잘 붙지 않기 때문에 접착제로 사용할 버터 아이싱을 사용하시면 됩니다. 보통 여객기 한쪽 날개에 엔진이 하나인 것도 있고 두 개인 것도 있는데요. 저는 날개 무게를 생각해서 빵의 무게가 가지 않도록 한쪽 날개 밑에 엔진 두 개씩을 만들어 보았습니다. 만들어 놓은 날개와 엔진을 가지고 보드 위에 케이크 빵이 놓일 위치를 정해봅니다. 오븐에서 꺼낸 뜨거운 케이크 빵을 완전히 식을 때까지 버터 아이싱을 바를 수 없기 때문에 반나절 정도 식힙니다. 먼저 빵 안에 접착제 역할을 하는 버터 아이싱 크림을 만들어 주세요. 빵 보드판에 버터 아이싱 크림을 발라서 빵이 움직이지 않도록 잘 고정해 주세요. 미리 그려놓으신 비행기 모양 종이 패턴을 부위별로 잘 잘라내어 케이크 빵 위에 올려서 각각의 부위를 조각합니다. 만들어 놓은 버터크림을 조각해 놓은 빵과 빵 사이 그리고 빵 위에 전체 표면에 잘 발라주세요. 버터 아이싱을 부드럽게 만드시려면 우유를 더 넣어서 원하시는 만큼 조절이 가능합니다.
고정 부착하시고 케이크 빵의 전체적인 여객기 몸체 모양을 조각합니다. 아직 여객기 빵 케이크를 설탕 아이싱으로 다 감싸지 않았는데도 여객기 형태가 좀 나온 것 같죠? 버터 아이싱을 바를 때는 2번 정도 겹바르면 설탕 반죽을 덮기 전에 고르고 더 매끄럽게 표면을 만들 수 있습니다. 설탕 반죽을 만드실 때는 원하시는 색을 잘 선택하셔서 반죽을 하시고 밑으로 고르게 밀어 원하시는 부위에 잘 부착시켜주세요. 케이크 위에 설탕 반죽이 잘 부착될 수 있도록 고르게 문질러 주시고 설탕 반죽 끝부분은 깔끔하게 잘라주세요. 밀대로 밀은 설탕 반죽을 찢어지지 않도록 조심스럽게 빵 위로 천천히 옮깁니다. 이때 미리 컴퓨터에서 만들어 놓은 BTS 멤버들 사진들과 여객기 로고와 글씨들을 식용 잉크를 사용하여 먹을 수 있는 아이싱 프린트 종이 위에 프린트 하신 후 하나씩 오려내어 여객기 창문에 부착하여 장식해 주세요. 저는 케이크 보드 위에 비행기표를 만들어 장식해 봤는데요. 나름 재미있죠? 오늘 이렇게 완성된 여객기 케이크가 어떤가요? 오늘의 디저트 케이크 만들기가 도움이 되셨다면 좋아요와 구독하기를 꾹꾹 눌러주세요.